విద్యుత్ శాఖ అవుట్సోర్సింగ్ ఉద్యోగులు తమ సమస్యల పరిష్కారం కోసం మరోసారి ఆందోళన బాటపట్టారు. ఏపీ విద్యుత్ ట్రేడ్ యూనియన్ స్ట్రగుల్ కమిటీ ఆధ్వర్యంలో లక్ష్మీపురం సర్కిల్ నుంచి ఏపీఎస్పీ డీసీఎల్ కార్యాలయం వరకు నిర్వహించిన భారీ ర్యాలీలు రాయలసీమ జిల్లాల నుంచి పెద్ద ఎత్తున అవుట్సోర్సింగ్ ఉద్యోగులు పాల్గొన్నారు. పీఆర్సీని వెంటనే ప్రకటించడంతో పాటు వేతనాలు పెంచాలని ప్రభుత్వం డిమాండ్ చేశారు. తమ సమస్యలపై ప్రభుత్వం తక్షణమే స్పందించి న్యాయం చేయాలని కోరిన ఉద్యోగులు డిమాండ్లు నెరవేరకపోతే రాష్ట్ర వ్యాప్తంగా ఉద్యమాన్ని ఉధృతం చేస్తామని, అవసరమైతే చలో విజయవాడ కార్యక్రమం చేపడతామని హెచ్చరించారు.